높은 저 도척산. 지푸른 모습으로 구름 위에 솟았네. 동남쪽으로 푸른 바다를 누르고 안개구름 종일 어렸어라. 옛적 고운 신선 숲끝에 달을 이루었네. 월영대를 소요하노라니 기는 가을 하늘과 더불어 아득하여라. 늙은 나무, 기이한 바위, 푸른 바닷가에 있건만 고운이 놀던 자취 내처럼 사라졌네. 오직 높은 데에 밝은 달이 길이 남아 그 정신 담아다가 내게 전해주네. 바닷가 축대에 경치가 기이하다. 물결에 비치는 달빛은 몇 번이나 뒹굴었나. 모름지기 고운의 식구를 읊조리지 말라. 예나 지금이나 어진 인재라도 한때뿐이다. 월영대 앞에 달은 아직도 있건만 월영대 위에 사람은 이미 갔네. 고운이 고래를 타고 하늘로 올라간 뒤 흰 구름만 아득하여 찾을 곳이 없구나. 고운이여, 고운이여, 그대는 진정 유선, 천하 사해에 명성을 전하였네. 문장의 기세가 점점 우뚝하여지니 문득 최후를 생각하고 축대에 오르네. 바람과 달은 황학을 따라가지 않고 구름과 물결은 백구를 쫓아오네. 비그치니 산경치가 짙게 난간에 다가오고 봄이 다가니 송화가 술잔에 들어오네. 다시 검은 꽃 타는 마음 진토와 격했으니 다른 날에 비와 구름 따라 돌아오리라. 내가 최유선을 생각하며 옛날 바닷가 층대를 올랐도다. 바닷물은 어이 그리 아득하던가. 곁에는 두어 점 청산이 펼쳐 있다. 유선은 갔어도 명월은 남아 맑은 빛이 은빛 조수와 함께 돌아온다. 고단한 객이 홀로 오르니 가을에 생각이 많아 이 사이에 초재가 없을 수 없구나. 푸른 물결 아득하고 돌이 우뚝한데 그 안에 복내 학사 논일던 대가 있어. 소나무 오래된 재단가에 풀이 우거졌고 구름 낀 하늘 끝에 돛배 오누나. 백년 풍류에 식구가 살았고 만리강산에 한잔 술을 마시네. 계림 쪽으로 고개 돌려도 사람은 보이지 않고 달빛만 부질없이 해문을 비추네. 기이한 바위가 바닷가에 우뚝하니 모두들 유선이 읊조리던 축대라 말하네. 달 그림자는 몇 번이나 이지러졌다가 다시 차건만 구름 자취는 영구히 가고 일찍이 오지 않네. 소인은 글 짓는 곳에 자주 붓을 휘두르고 주객은 만날 때마다 여러 번 잔을 드네. 훌륭한 경치를 못 잊어 갈 길을 온통 잊었고 겹쳐진 호수와 야단스러운 영이 사방을 둘렀네. 먼데 객이 유유히 고적 찾아오니 봄늦은 해안에 들꽃이 피었다. 대는 비었어도 월영은 천년이나 넘었고 사람은 갔어도 시름은 끝없이 남았네. 골짜기마다 단풍잎은 비단보다 붉고 샘 깊은 가을물은 이끼보다 푸르다. 고운은 돌아오지 않아도 산은 그대로인데 아득한 회포를 술잔에 남아 붙이노라. 내 고향 남쪽 바다 그 파란물 눈에 보이네. 꾸민들 잊으려 그 잔잔한 고향 바다 지금도 그 물새들 나르리 가고파라 가고파. 어릴 때 같이 놀던 그 동무들 그리워라. 어디 간들 잊으려 그 뛰놀던 고향 동무 오늘은 다 무얼 하는고. 보고파라
보고파. 그물새, 그 동무들, 고향에 다 있는데 나는 왜 어이타가 떠나 살게 되었는고. 온갖 것 다 뿌리치고 돌아갈까, 돌아가. 가서 한 대 얼려 옛날같이 살고 지고 내 마음 색도 못 입혀 웃고 웃고 지나고자. 그날 그 눈물 없던 때를 찾아가자.